ตาดีไปคล้องช้าง 3 วันมาเปล่า ตาบอดไปคล้องช้าง บ่คาวมื้อได้ขี่กลับคืนมา คนมีสติปัญญา มีบุญญาบารมี มีคุณงามความดี ไปอยู่ไส ใจมันก็อบอุ่น เฮ็ดหยังมันก็สำเร็จตามเป้าหมาย เพราะว่าเฮาเป็นผู้มีสติปัญญาดีเด้ คันเฮ็ดหยังมันก็ได้สมปรารถนา แล้วก็ทุกมื้อทุกวัน ทุกมื้อทุกวันก็เฮ็ดตั้งแต่สร้างแต่คุณงามความดี แล้วก็แผ่เมตตาไปให้ผู้คิดร้ายทำลายเฮา เว้าว่าขออย่าให้ผูกโกรธผูกเวรจองโทษซึ่งกันและกันเด้อ อย่าไปยึดเอาความบ่ดีมาใส่ใจ บ่ว่าสิสิ่งใดก็ตาม ขอให้หยุดปองร้าย ขอให้สิ้นเวรสิ้นกรรมซึ่งกันต่อกัน เพราะฉะนั้นนี่ คนดีเฮาไปอยู่ไสก็เจริญรุ่งเรือง ความรัก ความเมตตาปราณีก็เกิดขึ้น บ่มีจิตใจแบบแห้งแล้ง คุณงามความดีก็มี ฉะนั้นนี่ เฮาจงสร้างคุณงามความดีให้เกิดขึ้นในใจเจ้าของเด้อ สาธุ